ఆత్మతో సత్యముతో దేవుని ఆరాధించిన వాక్యం చెల్లిస్తుంది. ప్రభా, మా మధ్యలో ఆత్మస్వరూపిగా ఉన్నవాడ అయా, అతని పరలోక సింహాసనం విడిచి మా మధ్యలోకి దిగి వచ్చిన మా ప్రియ పరమచంద్రి, భూత వర్తమాన భవిష్యత్ కాలంలో జీవించుచున్నవాడ, సర్వలోకము అయా అతని ప్రభా నేను మహిమపరుస్తూ ఉంది, కొనియాడుతూ ఉంది. ప్రభా నీకు వందనాలు అయా. మేము కూర్చుంట లేచుట ఎరిగిన వాడు నీకు తండ్రి. ప్రభా మా తలంపులు మాకు అయా అతని పుట్టక ముందే అయా అతని సమస్తం ఎరిగిన వాడ నీకు వందనాలు, స్తుతులు. ప్రభా నీ అయా అతని చర్మముతో మమ్మల్ని మీరు కప్పారు, నరములతో మీరు మమ్మల్ని పొదిగించి ప్రభా, ఎముకలతో మీరు మమ్మల్ని నిర్మించి ప్రభా, నీ రూపంలో మమ్మల్ని చేసుకున్నవాడ నీ బాధలకు వందనాలు. రాజులుగా, యాచకులుగా, సముఖులుగా, నీ సొంతంగా ప్రజలుగా మమ్మల్ని కాపాడుకొని ప్రేమిస్తూ అయా అతని కంటికరపణ కాపాడుతున్న నీకు వందనాలు. మారని దేవుడు కాదు అయా, నీ మాటలో మార్పు లేని రీతిగా ప్రభా, నీ ప్రేమలో మార్పు లేని రీతిగా ప్రభా మమ్మల్ని ప్రేమిస్తున్నవాడానికి వందనాలు. ప్రతిదినము నూతనమైన వాసనలతో మమ్మల్ని ప్రేమిస్తున్నందుకు స్తోత్రములు చెల్లిస్తున్నాము ప్రభా. అవును ప్రభా, మా చుట్టూ ప్రతిక్షణము ఆవరించబడి ఇగో తండ్రి ప్రభా కంటికి రెప్పలా మమ్మల్ని కాపాడిన తండ్రి మీ పాదలకు వందనాలు ప్రభా. అయ్యా తండ్రి ప్రభా, పరిస్థితులు మాకు ఎదురైన సమయాలన్నింటిలో కూడా ప్రభా, ఇబ్బందుల కొలుగులన్నింటిలో కూడా ప్రభా అయ్యా తండ్రి మా చేయి విడువని వాడా నీకు వందనాలు ప్రభా. నేను విడిచి మేము ఎక్కడికి వెళ్ళగలము దేవా, నీ ప్రేమ నుంచి మమ్మల్ని ఏది దూరపరుస్తుంది తండ్రి నీకు వందనాలు అయ్యా. శ్రమ అయినా, కరువైన, వస్త్రహీనతైనా మరి ఏదైనా కూడా ప్రభా నీ ప్రేమ నుంచి మమ్మల్ని ఎడబాప నిలువని వాక్యం చదివిస్తూ ఉంది దేవా నీకు వందనాలు. ఎప్పటికీ విడిచిపోలేను, ఎప్పటికీ మరువని ప్రేమతో ప్రభా నిబంధన రక్తముతో మమ్మల్ని క్రొత్త నిబంధనకు వారసులుగా మార్చేవాడు నీ పాదాలకు వందనాలు, స్తోత్రములు ప్రభా. యెహోషాపాతు ప్రభా ఇగోతని మోయాబుల మోయిలు ప్రభా ఎదురు పడినప్పుడు ప్రభా ఇగోతని ప్రభా శక్తి చాలని యెహోషాపాతుని సన్నిధిలో ప్రభా నాకు బలము చాలదయ్యా, నీవే నా దిక్కయ్యా, నాకేమి తోచట్లేదు ప్రభా అయ్యా తండ్రి నీవే మాకు ఆధారమని మొరుపెట్టినప్పుడు ప్రభా ఇగోతని ప్రభా యెహోవా కృప నిరంతరం ఉండును అని పాలు పాడుతూ ఉండగానే వాళ్ళు స్తుతించుండగానే ప్రభా ఇగో యెహోవా మాట గాండ్రను పెట్టి వారిని నాత మార్చి ప్రభా బెరాకల్లోయలో ప్రభా స్తుతి గానాలు, విమోచన గీతాలు పాడించిన దేవుడు నీవు ప్రభా. నేను నమ్ముకున్న వారిని విడువని దేవుడు, నీ మీద ఆధారపడిన వారిని మరువని దేవుడు ప్రభా. నీ కొరకు ఎదురు చూచి వారికి నూతన బలం ఇచ్చేవాడు ప్రభా. వారి పక్షి రాజుల రెక్కలు చాపి పైకి ఎగిరేలా చేసే దేవుడు, వాళ్ళ తల పైకెత్తే దేవుడు ప్రభా. నూనెతో తల అంటే దేవుడు, శత్రువు ఎదుట భోజనం సిద్ధపరచి ప్రభా ఇవన్నీ ప్రభా దీర్ఘాయుష తృప్తిపరిచే దేవుడు నీవు తండ్రి ప్రభా. దేవుని ప్రేమించే వారికి ఇగో ఆయన సిద్ధపరిచినవి కంటికి కనబడకపోయినా, ఇగో హృదయముకు గోచరము కాలేకపోయినా ఇగో తండ్రి ప్రభా మా తండ్రి ఆత్మలో సమస్తమును మాకు అనుగ్రహించగల దేవుడు నీవు ప్రభా. మా కంటికి కనబడకపోయినా, మా చెవులకు వినబడకపోయినా నీ కార్యములు మాత్రము ఆగవు దేవా. నీ కార్యములు అద్భుతములు ప్రభా, ఆశ్చర్యకార్యమైన కార్యములు చేయగల దేవుడు నీవే. మా చుట్టూ ఆవరించున్నాం, కంటికి రెప్పల మమ్మల్ని కాపాడుకున్నాం. మాట తప్పని దేవుడు నిన్ను విడిచిపోలేదు, నిన్ను మరిచిపోచాను నన్ను వాగ్దానం చేసిన రీతిగా నువ్వు నా సొత్తుని నిన్ను కన్నానని అన్నావు. నా ప్రియ కుమారుడు నిన్ను విడువని నేను వాగ్దానం చేసిన రీతిగా ఈ వారం అంతా మమ్మల్ని కాపాడినందుకు వందనాలు ప్రభా. మమ్మల్ని ప్రేమించావు ప్రభా. నీ సన్నిధి నుంచి మేము ఎక్కడికి పారిపోగలము ప్రభా. ఆకాశమునికి ఎక్కి నువ్వు అక్కడ ఉన్నావు, ఇగో తన పాతాళ మందు పడుకొని నీ చేయి మమ్మల్ని పట్టుకొని ఉన్నదని దావీదు భక్తుడు అంటాడు ప్రభా. అవును తండ్రి, మా తలంపుల కంటే నీ తలంపులు, మా ఆలోచనల కంటే నీ ఆలోచనలు ఉన్నతమైనవి ప్రభా. నీకు వందనాలు, నీకు వందనాలయ్యా. మాడల నీ తలంపులు, నీ సంకల్పం ఎంతో గొప్పది దేవా. నీకు వందనాలు, నీకు వందనాలు దేవా. నీకు వందనాలు. మాడలని ఉన్నతమైన తలంపులతో మమ్మల్ని ఆవరించున్నావు, మమ్మల్ని నడిపిస్తున్నావు ప్రభా. ఇగో మా పోషకుడిగా నీవు నందుకు వందనాలు, మా ధైర్యంగా మీరు నందుకు వందనాలు ప్రభా. మా నిరీక్షణకు ఆధారముగా ఉన్నందుకు వందనాలు. యుద్ధములు జరిగించే దేవుడా నీకు స్తోత్రములు ప్రభా. అయ్యా తన కరుణా సంపన్నుడా నీకు స్తోత్రములు ప్రభా. ఓ దావీదు కుమారుడా నీకు స్తోత్రములు ప్రభా. ఓ చాలిగల ప్రభువా నీకు వందనాలు ప్రభా. నీవే ప్రేమించేవాడవు, నీవే కృప చూపించేవాడవు అయ్యా తల్లి, నీవే సమస్తం ఎరిగి ఉన్నవాడవు ప్రభా. నీకు వందనాలు. మా జీవితము అయ్యా నీ గ్రంథంలో రాసి పెట్టుకున్నవాడా అయ్యా తల్లి, మా జీవిత దినములను రాసి పెట్టినవాడా నీకు వందనాలు. మా మార్గములను ఎరిగినవాడా నీకు స్తోత్రము. గమ్యము కానరాని మా జీవితములకు యువతని గమ్యము మీరైనందుకు స్తోత్రములు చెల్లిస్తున్నాము తండ్రి. పోషించినందుకు వందనాలు.
కాపాడినందుకు వందనాలు. మమ్మల్ని చూస్తున్న రోహిణికు కృతజ్ఞతలు చెల్లిస్తున్నాం. నడిపించువాడా, పోషించువాడా, ధైర్యమా, మా యెహోవా మా బలమా, నిన్ను మేము ప్రేమిస్తున్నాము తండ్రి. నీ స్థలంలో నీ సన్నిధిని మేము కోరుతున్నాము ప్రభా. నీ ప్రజెన్స్ కోరుతున్నాము ప్రభా. మధ్యలో ప్రభా నీ ప్రజెన్స్ ఉంచండి ప్రభా. నీ యొక్క పరలోకపు మహిమని స్థలంలో ఉంచండి ప్రభా. నీ స్పర్శను మేము అనుభవించుకుంటున్నాం. ఓ పరమాత్మ ఆత్మస్వరూప మా మధ్యలో ప్రభా ఈ మస్తులపై ఆశీర్వదించండి. మా స్తోత్రములను స్వీకరించి ప్రభా మా మధ్యలో బలముగా మీరు ఆరాధన పొందుకోండి ప్రభా. నైవేద్యంగా స్వీకరించు మా హృదయ అర్పణలను ప్రభా. ఇగో తండ్రి ప్రాణాత్మకములను నీ ఎదుట సాగిలపడి నీకు అప్పగిస్తున్నాము ప్రభా. మేము లోబడుతున్నాము ప్రభా. నీ ఎదుట సరెండర్ అవుతున్నాము ప్రభా. మమ్మల్ని మేము నీకు తగ్గించుకుంటున్నాము ప్రభా. నీ ఎదుట మేము లోబడి నీ ఎదుట సాగిలో పడుతున్నాము తండ్రి. ఆరాధనకి కూడా మహిమ గణిత కలుగుడా, యుగములకు చక్రవర్తి నీకు మహిమ కలుగును గాక. ఈ స్థలంలో నీకు ఘనత కలుగును గాక. లార్డ్ సమస్తం ఎరిగినవాడా నీకు వందనాలు. లార్డ్ థాంక్ యూ ఫాదర్, నీకు వందనాలు. ఇంతవరకు మమ్మల్ని ప్రేమించినందుకు వందనాలు. థాంక్ యూ ఫాదర్, నీకు వందనాలు. నీ కన్నులకు ముందే నువ్వు దేవుడిగా మమ్మల్ని కాపాడుకున్నావు. నీ హృదయంలో మమ్మల్ని మోసావు. విచిత్రముగా నిర్మించావు. విచిత్రముగా నిర్మించితివి, ఆశ్చర్యమే కలుగుచున్నది. విచిత్రముగా నిర్మించితివి, ఆశ్చర్యకరుడా, అద్భుతముగా మమ్మల్ని చేసుకున్న తండ్రి, అందుకే ధన్యవాదాలు నీకు. ధన్యవాదం యేసు రాజా. బాధ్యత తీసుకున్నాం మమ్మల్ని నడిపించడానికి, మమ్మల్ని పోషించడానికి. ఈ ధన్యవాదం మా గురించి మా భవిష్యత్తు గురించి ఆలోచన కలిగి ఉన్న దేవా నీకు వందనాలు. పాడుకుంటాను
అందుకు ధన్యవాదాలు, ధన్యవాదం యేసు రాజా, ధన్యవాదం ఓ తండ్రి, ధన్యవాదం యేసు రాజా, ధన్యవాదం యేసు రాజా. నన్ను చూచువరా, నిత్యం కాచువరా, నన్ను చూచువరా, నిత్యం కాచువరా. కన్నులకు మరుగైన నిండాలేదయ్యా, నిండామున్నై చిత్రముగా నిర్మించితివి, విచిత్రముగా నిర్మించితివి, ఆశ్చర్యమే కలుగుచున్నది. విగ్రహముగా విచిత్రముగా నిర్మించావు నీ చేతులతో. మరి చెబుదాం, విచిత్రముగా ఆశ్చర్యమే మేము నీ రూపము దేవా, విచిత్రముగా మేము నీ పోలిక తండ్రి, మేము నీ పోలికలు ఉన్నామయ్యా. ధన్యవాదం యేసు రాజా, ధన్యవాదం యేసు రాజా, ధన్యవాదం యేసు రాజా, ధన్యవాదం యేసు రాజా. నన్ను చూచువరా, నిత్యం కాచువరా, నన్ను చూచువరా, నిత్యం కాచువరా. పరిశోధించి తెలుసుకున్నాము, నన్ను ఆవరించావు. పరిశోధించి తెలుసుకున్నాము, నన్ను కూర్చుంటున్నా, వేచియుంటున్నా, కూర్చుంటున్నా, వేచియుంటున్నా. బాగుగా ఎరిగినావు రాజా, బాగుగా ఎరిగినావు, బాగుగా ఎరిగినావు రాజా. నా ప్రతి సమస్యను ఎరిగినావు, బాగుగా ఎరిగినావు రాజా, బాగుగా ఎరిగినావు, బాగుగా ఎరిగినావు రాజా, బాగుగా ఎరిగినావు. అవును తండ్రి, మా ప్రతి స్థితి నిన్ను బాగుగా ఎరిగినావు. నా ప్రతికూల అయ్యా తండ్రి, మేము వెళ్ళే ప్రతి మార్గము అయ్యా తండ్రి ప్రభు నీ కనులకు ఏది మరుగేయలేదు ప్రభు. అయ్యా తండ్రి కుటుంబము తిరస్కరించిన ఇగో కన్నా ఇగో తండ్రి ప్రభు సొంత భర్త ఇగో తండ్రి ప్రభు అయ్యా తండ్రి తృణీకరించిన కానీ ఇగో తండ్రి దిక్కుతో స్థితిలో నాకు దిక్కు లేదు అని ప్రభు. ఇగో తండ్రి ప్రభు ఆ ఎడారిలో దిక్కుతో స్థితిలో గమ్యము కానా అని హాగరును ఎల్రోగ్యను చూసిన దేవుడవు నువ్వు ప్రభు. ఎందుకంటే నువ్వు చూసే దేవుడవు ప్రభు, నువ్వు మొర్ర వినే దేవుడవు ప్రభు. నువ్వు అయ్యా తన పరమును విడిచి ప్రభా నువ్వు ఇశ్రాయేలు యొక్క మొరను ఇగో తన ప్రభా నువ్వు విని వారిని దృష్టించి వారి మీద లక్ష్యం ఉంచి వారి మొరను ఆలకించి వారి కొరకు దిగి వచ్చిన దేవుడవు నువ్వు ప్రభా. నీకు వందనాలు ప్రభా. మమ్మల్ని ఎవరు చూస్తారు ప్రభా? నీలో ఎవరు ప్రతిక్షణము మా గురించి శ్రద్ధ వహిస్తారు ప్రభా? నీలో ఎవరు మా గురించి ప్రతిక్షణం ఆలోచిస్తారు తండ్రి? ఎవరు మా గురించి ప్రత్యేకమైన తలంపులను కలిగి ఉంటారు ప్రభా? ఈ లోకంలో ప్రభా ఇగో తండ్రి ప్రభా అయ్యా తన మాయ లాంటి ఈ లోక ఇగో బంధాల మధ్య ప్రభా నిజమైన బంధాన్ని మేము కలుగున్నాం. ఇగో మాయ లాంటి లోకపు ఛాయల మధ్య ప్రభా ఇగో తండ్రి ప్రభా నీ యొక్క క్రొత్త నిబంధనలో ప్రభా ఇగో తండ్రి మమ్మల్ని అందరినీ కూడా ఈ యొక్క భరోసాను ఒక ధైర్యం మాకు అనుగ్రహించి నేను నిన్ను చూస్తున్నాను, నిన్ను ఎరిగి ఉన్నాను,
నేను నిన్ను కనుగొన్నాను, నేను నిన్ను ప్రేమిస్తున్నాను, నిన్ను ఎప్పటికీ విడిచిపోలేనని మాట ఇక తండ్రి మమ్మల్ని బలపరుస్తుంది ప్రభా. ఒక శుభప్రదమైన నిరీక్షణ మాకున్నది తండ్రి. లేరెవరు నీళ్ళ మమ్మల్ని ఇంతగా ప్రేమించేవారు ప్రభా. ఇక తండ్రి మనుషులు మమ్మల్ని విడిచిన, తల్లిదండ్రులు మమ్మల్ని మరిచిన యెహోవా మీరు మమ్మల్ని చేరదీస్తారు తండ్రి. మమ్మల్ని మరువని దేవుడుగా ఇక తండ్రి నారా చేతిలో నేను చెక్కున్నానని వాగ్దానం నెలలో మమ్మల్ని బలపరిచి నిలబెట్టావు. మరువని దేవుడు నీకు వందనాలు ప్రభు. అయ్యా నీ ప్రతిదినం ఇగో మా తల్లి గర్భంలో ఒక నలుసుగా ఉన్న మా జీవితం ప్రభా మీరు చూశారు. ఇగో ప్రభా నలుసుగా మాకు రూపం లేనప్పటి నుంచి మా గురించి ఉన్నతమైన తలంపులు కలిగి దేవుడిగా ఉన్నవాడా ఇగో తండ్రి ఇన్ని సంవత్సరములు మమ్మల్ని కాపాడుకుంటున్నావు. పిచ్చుకల కంటే మీరు శ్రేష్ఠులు కారా అన్నావు. నీ తల వెంట్రుకలు లెక్కింపబడి ఉన్నావన్నావు. ఇగో నిన్ను బలపరుస్తానన్నావు. నా చేతిలో చెప్పరు నేను అప్పగించలేరు అని అన్నావు తండ్రి. నీకు వందనాలు. నీ ప్రేమను దాచినందుకు వందనాలు, కాపాడుకున్నందుకు వందనాలు. నీ ప్రేమను బట్టి నీకు కృతజ్ఞతలు తెలియజేస్తూ మంచివాడా, మేలు చేయవాడా, కనికర సంపన్నుడా, ఓ దయాదాక్షిణ్య పూర్ణుడా, విడువని దేవుడా, మరువని తండ్రి నీకు వందనాలు స్తుతులు చెల్లిస్తున్నాం. నీ గర్భంలో మమ్మల్ని కాపాడుకుంటున్నాం, నీ తలంపులో మమ్మల్ని మోస్తున్నాం, నీ హృదయంలో మమ్మల్ని కాపాడుకొని దాచుకుంటున్నాం తండ్రి. నీకు వందనాలు స్తుతులు చెల్లిస్తున్నాం. నిజమే నీ రూపంలో మేమున్నాం, నీ యొక్క అయాతని స్వరూపంలో మేము చేయబడ్డాము తండ్రి. మేము నీ పోలిక లేవా, మేము ఎవరము కాదయ్యా, నీ పోలికలో మేమున్న నీ బిడ్డలు తండ్రి. నీకు వందనాలు. మేము నీ స్వాస్థ్యము తండ్రి. నీకు వందనాలు స్తుతులు చెల్లిస్తూ మీరు చేసిన ప్రతి మేలులకు వందనాలు. ఆగరును చూసిన దేవుడు అయ్యా తండ్రి ప్రభా, హిజ్కియాను ప్రభా, అయ్యా తండ్రి గోడ తట్టు తిరిగిన హిజ్కియా కన్నీరును చూసిన దేవుడు అయ్యా తండ్రి ప్రభా, ప్రతి బిడ్డ జీవితమును మీరు ఆదరించిన దేవుడు నమ్ముతూ మాతో మాట్లాడి ప్రభా ఈ రాత్రి మమ్మల్ని దర్శించి మీరు పలికితే మాకు మేలు, మీరు మాట్లాడితే మా జీవితాలకు మేలు అయ్యా. మా జీవితంలో అయ్యా తండ్రి మీరు మాట్లాడాలని కోరుకుంటున్నాను. దావీదు భక్తుడు ప్రభా రేయి మగలు ప్రభా నీ మాట మీద ఆశ పెట్టుకున్నాడు. ఈ రాత్రి నీ కొరకు నీ మీద ఆశ పెట్టుకొని నీ మాట మీద ఆశతో నీ సన్నిధికి చేరుకుంటే మాతో మాట్లాడయ్యా. నీ జీవవాక్కుతో మమ్మల్ని దర్శించమని నీ స్వరంను వినిపించయ్యా. మనుషులు కాదయ్యా, నీవే ప్రత్యేకమైనంత రీతిలో యాత్రని మాతో మాట్లాడి మమ్మల్ని దర్శించి నీ స్వరంను మాకు వినిపింప చేయమని నచ్చుడు నేర్చున్నా మమ్మల్ని ఇస్తుంది. ఆరాధన ప్రార్థన పెట్టి సమర్పిస్తున్న మా ప్రియ కూర్చున్నాం.